뉴욕은 가깝습니다. 마실 나온 김에 들르는 정도니까요. 우리가 만나는 뉴욕은 늘 편리하고 간편하고 오래가죠. 이건 아닌가요? 몇 마디 나누다 보면 도착하는 곳이 뉴욕입니다. 지루할 틈도 없죠. 보세요. 깜빡하다가는 안타깝게 됐군요. 손바닥 뒤집듯 쉽게 우리는 별 불편함도 없이 뉴욕에 가는 사람들이라는 이야기입니다. 그래서 미국의 뉴욕까지도 편안히 가실 수 있도록 아시아나 350을 하루 2번 준비했습니다. 뉴욕이 더 가까워집니다. 아시아나 항공